신랑 나우집과 신부 단세 후의 신혼집입니다. 메시지를 오빠? 오빠야? 오빠 아니라 채권자. 뭐해요? 신랑 기다립니다. 1층 중식당으로 와. 저녁 먹었습니다. 저녁 사주려는 거 아니야. 술? 내가 미쳐서 당신한테 술 사주게? 아픈 사람한테. 안 아파요. 됐고, 괜찮아요. 그럼 지금 당장 와. 잘래. 와. 신랑 전화 아니어서 실망이에요. 직장 구한다고 하지 않았나? 나 취직시켜 주려고요? 1,500만 원 월급 주려고요? 미친 여자. 매력 있어. 안 가. 오지 마 그러면은. 뭐야? 계약서 갖고 와. 나가. 경찰 부르기 전에. 불러라. 불러? 우리가 경찰이라고 하면 겁먹을까 봐? 발음 괜찮냐? 너는 해고 안 시켰는데 왜 안 나와? 이게 근데 계속 해보세요. 나가라고. 왜? 우덜이 네 손가락 잘라가지고 인주 없이 계약서에 다시 도장 찍게 할까 봐 그래요? 어째 남의 취직 시험 보는데 와서 방해질이야 방해질이. 당신들 뭐야? 깡패입니다. 양아치입니다. 깜짝이야. 웃지 마, 웃지 마. 웃지 마. 죄책이. 하지 마. 웃겨놓고 하지 말래. 죄책이. 저 이제 안 아파요. 동정하지 말아줘. 종양 싹 잘 떼어냈대. 아저씨보다 오래 살지도 몰라. 알았어. 5분 뒤에 들어와. 응?